나 암벽 잘 탄다. 야, 그래도 어떻게 딱 붙어 있냐? 힘들 텐데. 야, 저 암벽 등반하네. 힘들지 않아? 딱 붙어 있네. 올라가 봐, 올라가가. 어이구, 잘 올라간다. 이야, 올라가. 이야, 영차. 올라가. 어이, 딱 붙네. 완전 몸에 딱 붙어. 쟤는 뭐, 열심히 걸어오고 있고. 올라가 봐. 이야, 잘 올라간다. 야, 얘들 등반 잘하네. 암벽을 잘 타. 너는. 네. 영차, 조금만 힘내. 야, 아이고, 씨. 떨어졌네. 야, 여기 매끈매끈한데. 올라가기 힘든데. 야. 아이고, 떨어졌다. 잘 붙어있네. 야, 한쪽 발 담그고 나는 물에. 아이고, 봐라. 이 새끼가 꼭 도마뱀 같이 생겼네. 참. 잘 올라가. 이야. 두 마리 동시에 내려가. 너 뭐. 옹개구리 아니야? 전에 옹개구리라고 그랬는데. 너 올라가 봐. 영차. 야, 조금만 더. 에이. 여기 많다. 많아. 저 위로 많이.